老犯人，你可有討妻？ 前妻王氏啊，周桂英，降下之體啊，有了解。再討楊氏啊，張嘉麗。 你做何事呢？發生何事？ 我啊，死哩奶媽，死春來楊氏懷心，漸漸開，私通天龍吞家財呀，強出之體，付出大羅漢山年，歸家轉，不見一夫一妻。 此事應當就會查問詳細。 羅漢，𠊎問你呀！楊氏講係寒病就來死，春花沙托托甲風啊，運命壞。 啊，人死仰會有兩樣準頭，恁樣就不對了呀！ 這位係羅漢講毋著，係佢兜个口氣對不上啊！何況羅漢𠊎也識到街項打探消息，聽到人言人語，哎呀，羅漢𠊎呀！ 阿伯，你莫噭，定定仔講囉。 夫人啊，非不該反問春花，出佢來將井跳啊！非不該錯恨天王啊，蘇氏來將𠊎吊啊！ 喊該奸人蘇氏，豈不是請鬼送玉丹？也係你失了主意。 可是係羅漢失了主意，方有此福啊！天王蘇氏，所託雲錢啊！ 你可有拿錢分佢？ 豈能將話當真？把是非對調啊！ 佢後來呢？風從江上過。老爺恕罪𠊎有罪，難道公堂先打40板，無情結棍𠊎實難當。無奈公堂話照講，三刑五刑𠊎盡衰過，夫人救𠊎出了苦。來洗頭啊，抬啊，將恩情拿報啊！ 查起命來，問起姓啊！摎犯人阿爸切莫驚啊！本當向前將夫人啊！吩咐秋啊，情願啊，秋香哪裡？ 夫人請食茶。夫人，你仰會兩眼掉淚？ 因為這個老犯人實在可憐，秋香，放你過來。 遵命。老冤家！老冤家，夫人交代，將這1000元交分金子財爺，吩咐佢兜買兜仔好菜湯水，分這老犯人食，記得吩咐，不可用刑拷打。 遵命。 假使膽敢用刑拷打，分夫人知曉，定係你食罪毋起。 曉得，曉得啊！老犯人還拜謝夫人恩德啊！ 多謝夫人，多謝夫人，多謝夫人。 老冤家，遽遽帶佢轉去。 著，夫人愛歇睏咧，你兜告退吧。 遵命。老犯人啊，你這係行麼个運啊？來去轉了。老犯人，好起身咧，愛行咧。 多謝夫人，多謝夫人，多謝夫人。 嚇到頭那分毋清，多謝夫人。真是可憐哦。 多謝夫人。家鄉查案數日，休息片刻，但見眾家嫣前來相迎，不知為何不見我妻出來迎接。趙義， 在。 有請夫人出堂。 遵命。夫人有請。 女在乾瓦，父在監，冤仇已解萬座山。 夫人出堂。 相公回府。 見下一禮。 再還一禮。 請坐。 同坐。 夫人，你…… 𠊎仰般？ 這個…… 麼个這個那個？ 夫人啊，你𠊎少年夫妻，下官出任褒城縣縣令，何等不起，哪等不落？夫人常年流淚，可是為何啊？ 為著妾身一雙个爺娘。 哎呀呀呀！有道是為父憂愁為子孝，夫人若不煩惱，仰係係賢妻呢？既係為了一雙个爺哀，恁樣好，等下官3年任期一滿，你𠊎夫妻雙雙轉家，為夫替你孝敬雙親，該係夫人你有賢德，有孝命，長命老，長命哀，有闔家團圓之樂，豈不是兩全其美呀？ 如此，先謝過相公。 好說，好說。 相公，妾身有一事愛稟告。 夫人講來。 相公不在衙內，𠊎命人潛到監牢之中，開了南監之門，提調老犯人前來問話。 啊？你講麼个？下官不在衙中，你命人去到南監，提調老朽前來問話無？ 正係。 嘟！想𠊎趙文聰，新官上任無幾久，上近錢糧倉庫，下近獄中囚犯，條條清楚，件件分明。今日你看𠊎無在縣衙，膽敢人心方為同獄，押走一兩名个囚犯，喊下官𠊎這頂烏紗帽，豈不斷送你手？ 相公啊，哪裡？看鬧啊！ 向前啊，老啊，他生死啊，兩相公。 看鬧啊！ 哎，歸家呀，分啊，春啊，只有花香蔥啊。 馬外甥，你果然守分寸、知規矩無啊？聰明佬也做過夫人，佢係勢利之家，因何三更半夜命人去到欄杆，提吊老裘問話，這係麼个規矩？這係麼个體統？ 啊！過問詳細來就過信啊，言明當場來無啥言，倘若你無心甘來，定喊你七品欄杆啊，難立朝廷啊！ 夫人講出傷情話啊，啥喊下官難為情啊！哎呀呀！夫人說道，倘若我夫見在監牢，定喊𠊎七品欄杆，難立朝廷。這，嘿！𠊎應當前去問個明白。啊，夫人！嘿嘿！夫人分下官當場拒拒，這下在該片係啼叫啊！哎，既然少年夫妻，不免前去摎佢賠禮就是。啊，夫人啊！夫人啊！𠊎个夫人啊 ！𠊎个夫人啊！ 向前來摎夫人陳事理。過來呀，過來呀！呸，看打！夫人啊！言語當場不記心，心中有何不樂事啊？可對下官說分明啊！夫人啊，這下說道，假使我夫見在監牢，喊𠊎七品欄杆，難立朝廷，可是為何啊？ 妾身來問你，相公，你做了哪位个官啊。 夫人，清早䟘起來，敢係食酒？ 並無食酒。 莫非受著風寒？ 也無受著風寒。 下官出任褒城縣縣令，夫人仰會毋知呢？ 哦，照相公之言，就係做了妾身个父母官，係無？ 豈敢，豈敢！ 相公，你實在枉為縣令，枉為父母官啊！如今妾身有滿腹个冤情，就囥在你个身旁，𠊎煞無處申冤。照恁樣講起來，你敢係一個好官？敢係一個青天大人？呸呀！ 這下顛倒分佢剾洗一下。待𠊎小心摎佢賠禮就係，了佢了佢啊咧。夫人啊，你若有滿腹个冤屈，就直直對下官講來。下官做毋得代你申冤，也做得消一息仔若个怨氣呀。 相公啊！ 昨日下官打在嶺東里馬頭村經過，莫非就係該片？ 正係。 恁樣夫人算起來，係下官管轄之人哦。 啐！你正係妾身管轄个百姓。 著著著著著著，歸𠊎趙府地肚全部算你管个，下官做夫人个百姓。 妾身不敢。 哈哈哈哈哈！